హాయ్ ఫ్రెండ్స్, నేను మీ జెసికా టైలర్. చూడండి, ఒక కస్టమర్ అయితే ఇలా వర్క్ వేయించుకున్నారనమాట. గ్యాప్ బార్డర్ పెట్టి వర్క్ వేయించారు. చూడండి, 10 ఇంచులు వచ్చింది పొడవు. ఇంత పొడవు అయితే నాకు వద్దండి, ఇది పొట్టి చేయాలన్నారు. అయితే ఇది కట్ చేస్తే ఇలా పోతుందనమాట. అలా పోకుండా, ఈ డిజైన్ కూడా పోకుండా స్టిచ్చింగ్ చేద్దామని నేను చూశాను. చూడండి, ఇలా ఫోల్డింగ్ చేసేసి ఈ క్లాత్ ఇటు చూడండి, మధ్య గ్యాప్ బార్డర్ ఉంది కదా, ఈ బార్డర్ ఇలా ఫోల్డింగ్ చేసేసి వన్ సైడ్ పాదం పెట్టేసి ఇలా స్టిచ్చింగ్ చేస్తున్నానండి. చూడండి, పూసలు కూడా ఏవి కట్ అవ్వకుండా నీట్గా ఇలా సర్దుకొని మనము వన్ సైడ్ పాదం పెట్టేసి అంచెమ్మటి ఇలా స్టిచ్చింగ్ వేసుకోవాలన్నమాట. ఇలా స్టిచ్చింగ్ వేసిన తర్వాత చూడండి ఎలా వస్తుందో, నీట్గా ఇలా స్టిచ్చింగ్ చేసేసుకోవాలన్నమాట. చూడండి చూడండి గ్యాప్ బార్డర్ పోయింది, ఇలా వచ్చిందనమాట. హ్యాండ్ లైనింగ్ కూడా తిరిగేసి ఇటువైపున జాయింట్ చేసేసుకోవాలి. మనము ఇలా కదలకుండా పిన్నులు పెట్టుకొని స్టిచ్చింగ్ వేసుకోవాలన్నమాట. అంచెమ్మటి స్టిచ్చింగ్ వేసుకోవాలి. వన్ సైడ్ పాదంతోనే అయితేనే నీట్గా వస్తుంది అనమాట. ఇలా చూడండి, ఇలా స్టిచ్చింగ్ చేసిన తర్వాత హ్యాండ్స్ ఫైనల్గా అయితే 8 ఇంచెస్ వచ్చిందనమాట. ఓకేనా ఫ్రెండ్స్, బాయ్.